าสีไอนำค่ะ โอ้ นี่เขายังกุ้งบ่นี่ เบิดเลยบ่ ของมะพร้าวน้ำหอมนี่เพิ่นบอกว่า ปาดโธ่ กลิ่นใบเตย เปิดรับจองเป็น บ่ธรรมดาตัวนี้กุ้งนี่แม่ เปิดรับจองตั้งแต่วันที่ แล้วเฮ็ดเขางามกว่าเด็กน้อยมาตัวนี้ พฤศจิกายน 2500 ปาด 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 เบิ่งติล่ะพี่น้อง เขาเรา อุ่น ยายปีนี้เท่าไหร่แล้วอายุอ่ะ ปีนี้ 80 กับ 5 เดือน 80 กับ 5 เดือน เฮ็ดนาปีนี้จักไร่ เฮ็ดนา 30 กว่าไร่บ่ ปาดโธ่ 80 กว่าปีเลยนี่ 80 แม่ ผมนึกว่า 70 กว่าแม่นตัวนี้ บ่ แปด ปาด 80 กับ 5 เดือน บ่ ในไอ้บัตรประชาชน บ่ โอ้ เฮ็ดนาคนเดียว 30 กว่าไร่ ได้พูดเพียจะ เบิ่งเขาแล้วพี่น้อง เบิ่งติล่ะคุณ นี่ เบิ่ง ยาย 80 ปีเลยครับอันนี้ เฮ็ดนาคนเดียว 30 กว่าไร่ เบิ่งพี่น้อง เขาเรา ปาดโธ่ เขางามซะเลยเนาะ เขาเลี้ยงดีทำ พุ้น อยู่ในบ้านเรามันกองมันน้อยๆเลยพุ้น กองมันใหญ่เลยแม่ ครับพ่อแม่พี่น้อง เอาขึ้นเล้าอีก เอาขึ้นมาแล้ว เอาขึ้นเล้าไปแล้วส่วนหนึ่งเลยนี่ ตอนนี้จะมีเรื่องแจ้งประชาสัมพันธ์ให้พ่อแม่พี่น้องเฮารับทราบนะคะ ก็เรื่องที่หนึ่งนะคะ บัตรประตู 120 เบิ่ง บาท อยู่ตารางเฮียนนี่ก็เบิ่งพี่น้องมึงนี่ล่ะ กองเขาเรา ปาดโธ่ ณ สำนักงานพาณิชย์จังหวัดศรีสะเกษค่ะ รับสินค้า ไม่น้อยๆเลยเนาะ สำนักงานพาณิชย์จังหวัดศรีสะเกษ ปาด เข้าไหม วันที่ 1 ถึง 2 ธันวาคมค่ะ หลายคักหลายแน่ ค่ะ ก็สามารถสั่งจองกัน โอ้ ได้ค่ะ ปีนี้ยายกุ้งนี่หมานคักเลยเนาะ จอง เอ้ยยาย ปีนี้หมานคักเลยว่าปีนี้ การจองต้องจองจังไหนค่ะ เบอร์โทร 045 613 404 045 นี่ 613 404 ค่ะ แล้วเฮ็ดนาไหม 2 พฤศจิกายนค่ะ เขาเรางามคัก ยายกุ้งนี่ 2 พฤศจิกายน ขอเชิญชวน โอ้ หมานคักว่ะ เพื่อการแข่งขัน เข้าไหม ได้หลายคักเลยว่าเขา สุดยอดเลย สุดยอดมากครับผมนะ นี่บ้านเรานี่ และสหกรณ์การ ตอนนี้ลูกเราก็ไปอยู่กรุงเทพฯ ไปเฮ็ดงานอยู่กรุงเทพฯครับนะ เรามีลูกอยู่แต่ว่าลูกเราอยู่กรุงเทพฯ แต่ยังว่า เรียนเชิญลูกค้าเข้าสมัคร แรกสองได้ไปหน้า แอปของธนาคาร ธ.ก.ส. เพื่อเข้าร่วมโครงการชะลอการขายข้าวเปลือก 80 ปีการผลิต 2568 อายุ 80 ปี ทับ 69 เฮ็ดนา ค่ะ ตามที่ธนาคาร ธ.ก.ส. มื้อนี้คือสิแดดอีกเนาะ ท้องฟ้าปลอดโปร่งอยู่ เริ่มแล้ว โครงการชะลอการขาย คือสิแดดอีกดอกง่ายมื้อนี้ ผ่านทางแอปพลิเคชัน อากาศดี ลมพัดเย็นสบายเลย เพื่อเป็นการเตรียมความพร้อมก่อนโครงการ ร่วมด้วยช่วยกันครับผมนะ ช่วยกันตากข้าวยามเช้าครับนี่ การจัดทำสัญญา การตากข้าว ดังนั้นทางธนาคาร ธ.ก.ส. จึงขอนัดหมายลูกค้า งามอยู่เขา มันสุกดีเนาะ มันสุกดี เหลืองอร่ามดี มันยังได้ตัดป่ะนี่ ปีนี้ได้ตัดอยู่ป่ะนี่ เขาตัดเขางาม เออ เขาตัดงามเด้ เขาตัด เขาตัดเขางาม เม็ดมันสิ เม็ดมันตรงดี มันบ่ค่อยลีบนะ เขาตัดเนี่ย เออ ปีนี้พอได้ตัดเขาเลย ได้ผลดี มันเขา สองงานนี่ โอ้ เขาไหม ก็เลยตัด เออ เขาเม็ดตรงแฮงมันคือล่ะ อ๋อ เม็ดตรงนี่ครับ มันคือล่ะ เพราะไม่น้อยๆเลยเขาเนาะ หลายตันอยู่เด้นี่ เออ สุดยอดเลย แดดกำลังสิออกนะ เมฆกำลังสิ อย่าฝนตกก็พอแล้ว เออ มันลมดีดอก ลม ตากอย่าฝนตก ลมพัดดีดอก เดี๋ยวก็แห้งดอก เออ ตากไว้จังซี่ล่ะ เดี๋ยวก็แห้ง บ่ คันลมนี่ เดี๋ยวก็แห้ง ฮะ บ่ย่างเลยย่างว่า บอกมานะ ไอ้เก็บข้าวตอนนี้ ข้าวหลายจังว่าซั่น สุดยอดเลย มันขาดทุนว่าเขา 15 ก่อน คะแนนเขา 15 เขา 15 บ่ค่อยงามเนาะปีนี้ มันก็แล้งนำละ มันปลาตายหลาย มันปลาตายทั้งปลาทั้งหยัง เออ แต่ว่าเขาตัวนี้มันอยู่งานในลุ่มๆ เนาะ งานลุ่มๆ มันงานต่ำๆ มันก็เลยงามนะ แต่ตัวนี้มันงานลงครับผมนะ เออ นี่ เขางาม เรามีทั้งนาท่งแล้วก็นาเทิงครับผมนะ นาท่งน่ะน้ำท่วมเนาะ น้ำท่วมเบิดเลย บ่ได้เกี่ยว ได้เกี่ยวแต่นาเทิงครับผมนี่ มันเกี่ยว มันเกี่ยวแล้ว มันได้ ครับ คลิปนี้ก็ขอบคุณทุกกำลังใจครับผมนะ ขอบคุณมากๆ ครับ